ตอนนี้หน่วยหนึ่งกำลังเคลียร์พื้นที่ทางด้านใน พร้อมเคาะผนังส่งสัญญาณไปให้เจ็ดคน ในขณะที่อีกหน่วยสอง ซึ่งเป็นหน่วยดำน้ำ กำลังซ้อมหนักเพื่อจะแบกถังออกซิเจน ลากถังออกซิเจนผ่านอุโมงค์เข้าไปฮอดโถง 4 ให้มันได้ สบายดี FC แฟนคลับ ท่านผู้ชม ล่าสุดนี่กะมีคลิปถูกปล่อยออกมาเทื่อละเล็กเทื่อละน้อย นี่น่าจะเป็นมื้อทำอิดที่เฮาได้เห็นขบวนการทำงานของทีมกู้ภัยทั้งไทยและกะลาว แบ่งออกเป็นสองกลุ่มใหญ่ กลุ่มหนึ่งเนาะ ทีมงานกู้ภัยไทยหกคน พร้อมกับคนพื้นที่นำทางสองคนเป็นคนลาว รวมถึงแปดคน ปัจจุบันนี้เห็นคลิปวิดีโอที่กำลังพากันทุบผนังถ้ำ เคลียร์พื้นที่หมากหินหนามหน่อ หม่องใดที่คาดว่านักดำน้ำจะคลานไปยาก ก็เอาค้อนตีไปทุบหมากหินให้มันแตกออก เคลียร์ทางให้มันสะดวกสบาย เพราะว่าคันว่ากลุ่มที่หนึ่งนี่บ่สามารถเคลียร์ทางให้ราบรื่น กลุ่มที่สองเป็นนักประดาน้ำ นักดำน้ำ ก็บ่สามารถลากเอาถังออกซิเจนคลานมุดมาได้ เพราะฉะนั้นมันมีความจำเป็นหลาย ในขณะที่ทีมหนึ่งอยู่ในถ้ำกำลังทำภารกิจอย่างหนักหน่วง ทีมที่สองเป็นทีมดำน้ำอยู่นอกถ้ำ ก็พากันเอาถังออกซิเจนมาต่อกันสองสามแท่งเนาะ แล้วก็มีการฝึกซ้อมลากดึงส่งสัญญาณกัน เพราะว่าอยู่ในถ้ำอยู่ในน้ำ มันบ่สามารถโอ้ลมกันได้เด้ ต้องได้ส่งสัญญาณเป็นการกระตุกเชือก เป็นการดึงเชือกเนาะ สองคนรับภาระหน้าที่ถังออกซิเจน มีอีกสองสามคนเป็นผู้ดึงเชือกลากกระเจ้าผ่านลอดอุโมงค์ในถ้ำน้ำหั่นให้มันไปได้ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปเบิ่งการปฏิบัติหน้าที่การทำงานทั้งสองทีมนี่ในมื้อนี้สดๆเลย ไปเบิ่งว่ามันเป็นแนวใด อ่ะ สัญญาณข่าวที่เชื่อว่าสัญญาณข่าวดีนะครับ นี่เป็นพื้นที่ที่เราเร่งสูบน้ำกันมาตลอดนะครับ แล้วก็พยายามที่จะเข้าไปตรงจุดนี้แหละนะครับ ตอนนี้น้ำมันลดลงแล้ว กำลังเข้ามาสำรวจพื้นที่ด้านในที่จะเข้าไปหาตรงเนินที่ทั้งเจ็ดคนติดอยู่นะครับ เดี๋ยวมันจะแคบแค่ช่องห่อตัวนะครับ วันนี้น้ำลดลงอยู่ประมาณตาตุ่มได้นะครับ อากาศโอเคอยู่นะฮะ โอ้ย ตรงนี้ดูแล้วน่าจะลึกนะครับ เดี๋ยวคงต้องสำรวจดูก่อนนะฮะ เดี๋ยวจะพาเข้าไปตรงจนสุดโถง ตรงนี้ดูแล้วน่าจะลึกนะครับ เดี๋ยวคงต้องดำเนินการต่อ จังหวะนั้น ตรงนี้คือมันเป็นพื้นที่ที่เราจะต้องดำต่อจากโถง 4 นะครับ นี่คือทะลวงเข้ามาได้แล้วนะครับ ในตอนเนี้ยมันจะอยู่ในระดับที่เราจะต้องดำน้ำลงไปในปล่องนี้นะครับ ซึ่งตัวนั้นไปต่อไม่ได้แล้ว จะต้องดำลงด้านล่างเนี้ย แล้วก็เบี่ยงขวาเข้าไปนะครับ ซึ่งพอเราเบี่ยงขวาเข้าไปเนี่ย มันก็จะใกล้พื้นที่แบบตรงจุดต้องสงสัยที่คาดว่าเขาจะอยู่นะครับ ตอนนี้พยายามส่งเสียงส่งสัญญาณเรียกเขาอยู่นะครับ เดี๋ยวอีกสักพักหนึ่งเราจะเริ่มเคปไดฟ์ลงไปนะครับ เดี๋ยวจะให้มิสเตอร์นิโกะกับครูเบนซ์นะครับดำเนินการต่อนะครับ เดี๋ยวตอนนี้กำลังเร่งระบายน้ำช่วยกันอยู่เท่าที่จะช่วยได้ ในขณะเดียวกันก็จะทำงานไปพร้อมๆกันเลยนะครับ ข่าวดีคงอีกไม่นานครับ ให้กำลังใจกัน โอ้ยแคบเกิน Oh, right. No, now again, ดึงกลับเลยครับ Again without talking. And then eye close. Everyone eye close. ทุกคนหลับตานะครับ ดึงกลับนะครับ ดึงกลับไปให้หมดเลยครับ ดึงให้หมดเลยครับ ดึงให้หมดเลยครับ Next eye close. หลับตานะครับ หลับตา ต่อไปเป็นการหลับตานะครับ can grab your feet. Yeah. I can touch contact with you. I can do the line with you. So both of things can be happen, right? So I move forward. I do chip, chip. Alright. So we're gonna do ทุกคนเห็นกันแล้วหรือยัง คนที่อยู่ในถ้ำก็ใช้ค้อนตี ใช้มือเนาะ ในขณะที่กำลังเคลียร์ทางไป ก็เคาะผนังถ้ำไป ก็ได้แต่หวังว่าคันถ้าหากว่าเจ็ดคนอยู่ใกล้ๆ เขาก็น่าจะเคาะส่งสัญญาณกลับคืนมา แต่ก็ยังไร้วี่แวว ไร้วี่แววคือเก่าท่านผู้ชมเอ้ย แต่ก็ถือว่าเป็นการดี ได้รายงานสดถึงเหตุการณ์ที่อยู่ทางในถ้ำว่ามีความคืบหน้าคือแนวใด ทางไอ้เก่งกาจเพิ่นก็มีฮอยยิ้ม เพิ่นก็บอกว่าเหลือบ่กี่เท่าใดนาที เหลือบ่กี่เท่าใดแมตช์ เฮาก็จะได้ยินข่าวดีแล้วว่าซั่นเด้ ชุดเพิ่นเฮ็ดแล้วก็สิเตรียมถอนกำลังออกมา แล้วก็ให้ชุดประดาน้ำชุดที่สองลงเข้าไป ชุดนั่นแหละจะนำข่าวดีมาให้พี่น้องชาวลาว และก็พี่น้องชาวไทยทั้งสองชาติได้ฮับได้ฮู้นำกัน บ่กี่เท่าใดชั่วโมงในข้างหน้านี่แหละ เฮาจะได้ฮับการพิสูจน์แล้วว่าเจ็ดคนอยู่ทางด้านในยังมีลมหายใจอยู่หรือบ่ ก็ขอให้มันเป็นข่าวดี ให้มีลมหายใจก็แล้วกันเด้อทุกคนเด้อ เอาใจซ่วยทั้งฝั่งลาวฝั่งไทย พากันร่วมไม้ร่วมมือ โดยการกดไลค์กดแชร์ เพื่อส่งกำลังแฮงใจ เพื่อส่งอิหยังเขาเอิ้นว่าวิงวอนสิ่งศักดิ์สิทธิ์ ให้ไปคุ้มครองเจ็ดคนที่อยู่ในถ้ำ และทีมงานกู้ภัยทั้งฝั่งไทยฝั่งลาวให้อยู่รอดปลอดภัยก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี